بسم الله الرحمن الرحيم. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި އިލާހު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުމަށް ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ އަދި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިދުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ބަވަނަވެފައިވާ މި ދުނިޔޭގަ އަޅުގަނޑުމެން އެންމެ އަތުގަ ވެސް ފޯނެއް އެބަ އޮވޭ. މި ފޯނު އޮންނަނީ އެކި ފާޑު ފާޑުގެ އެޕްލިކޭޝަންތަކުން ފުރިފަ. ނަމަވެސް ވިސްނާލައްވާ، ގިނަ ބޭފުޅުންގެ ފޯނުގަ މަދު އެއް އެޕްލިކޭޝަނަކީ ދިވެހިބަހުގެ ރަދީފް އެޕްލިކޭޝަން. އާދެ، އަޅުގަނޑުމެން މިއަދު އެބަ ޖެހޭ ދިވެހިބަހުގެ ރަދީފަށް އަހުލުވެރި ވާން. އަޅުގަނޑުމެން ދިވެހިބަހުގެ ކުރިއެރުމަށްޓަކާ މީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް. އެހެންކަމުން އަޅުގަނޑު މިއަދު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހިބަހުގެ ރަދީފަށް އަހުލުވެރިވުމުގެ މުހިއްމުކަމާ އެކަމުން ލިބޭނެ ފައިދާތައް. އަދި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިއަދު ފެތުރިފައިވާ އެންމެ ބޮޑު އެއް މައްސަލައަކީ ނޭނގުމުގެ މައްސަލަ. ދިވެހި ބަހުގަ މި ހުންނަ ލަފްޒުތައް ބޭނުން ކުރަންވީ ރަނގަޅު ގޮތް ނޭނގުން. ދިވެހި ބަހުގަ މި ހުންނަ މަޖާޒީ ލަފްޒުތައް ބޭނުން ކުރަންވީ ގޮތް ނޭނގުން. މިސާލު ބަސްތައް އެންމެ ރަނގަޅު ގޮތުގަ ބޭނުން ކުރަން ނޭނގުން. ދިވެހި އަދަބިއްޔާތުގެ އަދަބީ އުންސުރުތައް އެންމެ ރަނގަޅު ގޮތުގަ ބޭނުން ކުރަން ނޭނގުން. އަދި މި ނޭނގުމުގެ މައްސަލަ ހައްލުކޮށް، އަޅުގަނޑުމެންނަށް ދިވެހި ބަހުގަ ކުރިއަރާ ދެވޭނީ އަޅުގަނޑުމެން ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރި ވެގެން. ދިވެހި ބަހުގެ ރަދީފުގަ ކިޔާދީފަ ހުންނާނެ އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގަ ހެދިފައިވާ ބަހެއްގެ މާނަޔާ، އެ ބަސް ބޭނުން ކުރަންވީ ގޮތާ، ދިވެހި މަޖާޒީ ލަފްޒުތަކާ، މިސާލު ބަސްތަކާ، މިނޫން ވެސް ހުރިހާ ކަމެއް. އެހެންކަމުން އަޅުގަނޑުމެން ދިވެހި ބަހުގަ ކުރިއަރާ ދިޔުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ތެރޭގަ ފެތުރިފައި މިވާ ނޭނގުމުގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ، އަޅުގަނޑުމެން އަޅަންވީ ފުރަތަމަ ފިޔަވަޅަކީ އަޅުގަނޑުމެންގެ ދިވެހި ރަދީފަށް އަހުލުވެރިވުން. އަދި އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އޭގެ ސަބަބުން އެތައް ފައިދާ ލިބޭނެ ކަމެކޭ. އަދި އަޅުގަނޑުމެންގެ މުދައްރިސުންގެ ކިބައިން ވަރަށް ގިނައިން އިވޭ ޝަކުވާއެއް. ދަރިވަރުން ލިޔާ ލިޔުންތައް ފުރިހަމަ ނުވޭ. އިބާރާތްތަކުގަ ކުށްތައް ހުރޭ. އޮއްޓަރު ރަނގަޅު ނޫން. އަދި ވިސްނާލައްވާ، ދިވެހި މާހައުލުން ފެންނަ ހުރިހާ ތަކެއްޗަށާ، ނުފެންނަ ހުރިހާ ތަކެއްޗަށް ވެސް އަޅުގަނޑުމެންގެ ދިވެހި ބަހުން ނަން ދީފަ އެބަ ހުރި ނޫންތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި އުޑުމަތީ މި ފެންނަ ވިލަޔަކަސް، ދިވެހި ކަނޑުން ބާނާ މަހަކަސް، ދިވެހި ބިމުގަ ހެދޭ ގަހަކަސް، އަޅުގަނޑުމެންގެ ދިވެހިންގެ ހިތަށް ވެރިވާ ޝުޢޫރަކަސް، އަޅުގަނޑުމެން ދިވެހި ބަހުން ނަން ދީފަ އެބަހުރި. އަދި ކޮބާ އަޅުގަނޑުމެން ދަތުގަ މި އޮތް ކޮބަޑިއަށް ވެސް ނަން ދީފަ އެބަހުރި އިނގޭތޯ؟ އާދެ، މި ލަފުޒުތައް އަޅުގަނޑުމެން ދެނެގަނެ، މި ލަފުޒުތައް ބޭނުން ކުރަންވީ ގޮތް އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅަށް ދެނެގަނެވެން އޮތީ އެއްކަލަ ދިވެހި ބަހުގެ ރަދީފުން. އެހެންކަމުން، ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރި ވުމުން އަޅުގަނޑުމެން މި ލިޔާ ލިޔުންތަކުގެ ފެންވަރު ރަނގަޅު ވެގެން ދާނެ. މުދައްރިސުންގެ މި ކުރާ ޝަކުވާއަށް ހައްލެއް ޖަވާބެއް ލިބިގެން ދާނެ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އޭގެ ސަބަބުން އެތައް ފައިދާ ލިބޭނެ ކަމެކޭ. އަދި އަޅުގަނޑުމެންގެ ދިވެހި ސަގާފަތް، ދިވެހި ސަގާފަތް ވެސް އަޅުގަނޑުމެންނަށް މިއަދު ދެނެގަނެވެން އެބައޮތް އަޅުގަނޑުމެންގެ ދިވެހި ރަދީފުން. އަޅުގަނޑުމެންގެ ކާބަފައިން ކޭ ކެއުމަކަސް، ލާ އުޅުނު ހެދުމަކަސް، ކުޅުނު ކުޅިވަރަކަސް، އެ ތަކެއްޗަށް ކިޔާ ނަންނަން އަޅުގަނޑުމެންގެ ރަދީފުން ސާފުކޮށް ފެންނަން އެބަހުރި ނޫންތޯ؟ އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ދިވެހި ސަގާފަތަށް އަހުލުވެރިވުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ މުހިއްމު އެއްކަމަކީ އެއްކަލަ ދިވެހި ރަދީފަށް އަހުލުވެރިވުން. އެއްކަލަ ދިވެހި ރަދީފުގަ އެހުރި ބަސްތަކަށް، ބަސްތައް ދެނެގަނެ، ދަސްކޮށް، ބޭނުންކުރަންވީ ގޮތް ދެނެގަތުން. އެހެންކަމުން އަޅުގަނޑުމެންގެ ދިވެހި ސަގާފަތް ވެސް ދެނެގަތުމަށް އެހީވެދޭތީ އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ބަހުގެ ރަދީފަށް އަހުލުވެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އޭގެ ސަބަބުން އެތައް ފައިދާއެއް ލިބިގެން ދާނެ ކަމެކޭ. އާދެ، ޝާއިރު ޖަމީލު ދީދީ ބުނުއްވި ބަސްފުޅެއް. ޅެމެއް ޅެމަކަށް ވާނީ ޅެންވެރިޔާޔަށް މިއުޒިކީ ރީތި ލަފުޒުތައް ހޮވާލަން އެނގިގެންނޭ. އާދެ، މި ރީތި މިއުޒިކީ ލަފުޒުތައް އަޅުގަނޑުމެންނަށް ހޮވާލެވޭނީ، އަޅުގަނޑުމެންނަށް ނެގެން އިނގޭނީ އެއްކަލަ ދިވެހި ރަދީފުންނެއް ނޫންތޯ؟ އެއްކަލަ ދިވެހި ރަދީފުގައެއް ނޫންތޯ މި ހުރިހާ ލަފުޒުތައް ތަފްސީލާއެކު ބަޔާންކުރައްވާފަ، ބަޔާންކޮށްފަ އެ އޮންނަނީ؟ އެއްކަލަ ދިވެހި ރަދީފުންނޭ އަޅުގަނޑުމެންނަށް ލަފުޒުތައް ދެނެގަނެވޭނީ، އަޅުގަނޑުމެން ލިޔާ ޅެންތަކުގަ ބޭނުންކުރާނެ ލަފުޒުތައް އަޅުގަނޑުމެންނަށް ހޮވާލަން އެނގޭނީ އެއްކަލަ ދިވެހި ރަދީފަށް އަޅުގަނޑުމެން އަހުލުވެރި ވެގެން. އާދެ، އެހެންކަމުން އަޅުގަނޑު އަދިވެސް އެއްފަހަރު މި ދަންނަވަނީ، ދެބައިގެ ރަދީފަށް އަޅުގަނޑުމެން އަހުލުވެރިވާން އެބަ ޖެހެޔޭ. އެއީ ވަރަށް ފައިދާވެސް ހުރި ކަމެކޭ. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ މި ފެތުރިފައިވާ ބަހުގެ ބަލިމަޑުކަން ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކާންވީ އެންމެ ފުރަތަމަ ބޭހަކީ ދިވެހި ރަދީފަށް އަހުލުވެރިވުން. ދިވެހި ބަހުގަ ކުރިއަރާ ދިޔުމަށް އަޅުގަނޑުމެން ހުޅުވަންވީ ފުރަތަމަ ދޮރަކީ ދިވެހި ބަހުގެ ރަދީފުގެ ފުރަތަމަ ޞަފްޙާ. އެހެންކަމުން ނިންމާލުމުން ވެސް އަޅުގަނޑު އަދިވެސް އެއްފަހަރު މި ދަންނަވާލަނީ ދިވެހި ބަހުގެ ރަދީފަށް އަޅުގަނޑުމެން އެންމެން އެބަ ޖެހެޔޭ އަހުލުވެރިވާން. ދިވެހި ބަހުގެ ރަދީފުގައި ހުރި ބަސްތަކަށް އަޅުގަނޑުމެން އެންމެން އެބަ ޖެހޭ އަހުލުވެރިވާން. އަޅުގަނޑުމެން ދިވެހި ބަހުގަ ކުރި އަރާނީ މިކަން ކޮށްގެން ނޫންތޯ؟ އާދެ، އެހެންކަމުން މި މާލަމުގަ މިތިބަ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު މި ގޮވާލަނީ ދިވެހި ބަހުގެ ރަދީފަށް މިހާރަށްވުރެ ބޮޑަށް އަހުލުވެރިވުމަށް. ދިވެހި ބަހުގެ ރަދީފުގަ އެހުރި ލަފްޒުތަކުގެ މާނަ ދެނެގަނެ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ، އަޅުގަނޑުމެން ލިޔާ ލިޔުންތަކުގަ، އަޅުގަނޑުމެން ވާހަކަ ދެއްކުމުގަ މި ލަފްޒުތައް ބޭނުންކުރަން ދަސްކޮށް، އެންމެ ރަނގަޅު ގޮތުގަ ބޭނުން ކޮށްގެން. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.